체험마을에서의 어린 시절의 추억을 따라가 보겠습니다. 안개가 많이 꼈어요. 예. 비가 살살 오면서 산이 높다 보니까 안개가 좀 끼는 것 같습니다. 이야, 여기 집이 보이는데요. 여기가 저희들 체험 마을입니다. 봄에는 뭐 양파 캐기 이런 거, 여름에는 감자 캐기, 고구마 캐기 여러 가지 체험하는 저희들 마을. 그러면 오늘 저녁 여기서 머물면서 예. 가마솥 장작밥도 한번 예, 해보고. 예. 그럼 직접 가마솥에 밥을 지어서 드시고 야. 맛을 보면 아주 맛있을 겁니다. 기대되네요. 예. 오늘은 어떤 특별한 시간이 될지 기대가 되는군요. 나는 불은 잘 뜨겠는데 불이 날 싫어하나 봐요. 아우 연기 그냥 너무 나 눈이. 연기 마셔가면서 하셔야. 근데 그 불이 난 오래간만에 불내음을 맡는데 밥은 하시는 거죠? 예, 여기는 자기가 다 체험을 하면서 밥도 하고 뭐 고추도 따고 다 뭐 그렇게. 그럼 내가 먹을 밥 내가 해서 먹어야 돼요? 당연하죠. 그거 진작 얘기했더니 아이고 나 이거 큰일 났네. 지금 몇 시인데 난 정 선생이 해주실 줄 알았더니 아이고 이거 오래간만에 오늘 가마솥밥이라. 가마솥밥 해보셨습니까? 아니 처음이죠. 처음에 그 힘들 건데 막 타고 뭐 이게 잘못 오면 안 돼. 이제 불 화력을 항상 잘 유지를 해야 되는데. 오늘 잘 한번 해보십시오. 맛있는 밥 먹게. 근데 정 선생님 뭐 하시는 거예요? 키운 닭으로 백수. 야, 토종닭. 예, 토종닭 백수. 예. 연기보다 매울 소냐. 잘 돼갑니까? 예, 이거 한번 열어볼까요? 예. 예. 우와. 우와. 이야. 와. 일단 날 기절하겠다. 이거 진짜 제대로 됐네요. 가서 밥이 돼야 될 텐데, 가서 밥이. 김난다, 우리도. 선생님, 잠깐만 기다려요. 제가 특별한 어디 가세요? 것도 가지고 오겠습니다. 빨리 다녀오세요. 난 지금 밥만 잘 되기를 나는 지금 학수고대하고 있습니다. 조금만 기다리십시오. 네. 토종닭 찜이 잘 됐는데, 밥이 잘 될 때 큰일 났네, 나는. 어머니의 손맛이 느껴지는 동찜이 정말 먹음직스럽죠. 선생님, 특별한 거 가지고 왔습니다. 뭐? 이거 한번 보시죠. 우와. 이야, 이게 동찜이 아니야? 좀 불렸어. 뻥 뚫리는 소리. 와, 이거. 제발 좀. 제발 봐봐. 제발 좀 잘 되어라. 됐어요? 잘 됐네요. 잘 됐어요? 이거 구멍이 뻥뻥. 예. 절반의 성공된 것 같습니다. 일단은 밑에는 타지 않았고요. 위에는 질지 않은 거예요. 예. 이렇게 하면 된 거죠? 예, 삼촌밥은 여러 예, 삼촌밥. 봐봐. 수나미가 지금 봐봐. 오늘도 저만 먹는 것 같아 죄송하네요. 제가 먹을 법은 타고난 것 같습니다. 그런데 이게 웬 반찬이에요? 이게 뭐예요? 이거 갓김치입니다. 갓김치네요. 예, 갓김치. 우와, 이게 갓김치. 요거는요? 된장에 나물 무침. 우와, 이거는 무장아찌. 무장아찌요. 이게 또 여기 포기뱀 김치가 나왔어요. 이야, 이거 포기김치. 이야, 이거 뭘부터 먹어야 되죠? 이게 닭다리입니다. 이거 제가 먹어도 될까요? 예. 저는 이 다리가 2개니까. 네. 정말 맛있네. 이거, 야, 쫄깃하면서도, 나 정 선생님 어디 가셔도 나 모를 것 같은데.
야. 겉절이네. 이건 겉절이고, 그게 제대로 드시네. 나도 한번 그렇게 해볼게. 물 싸서. 정신이 벌쩍 나. 근데 정 선생님 원래 고향이 여기세요? 아닙니다. 제가 귀농한 지 한 3년쯤 됐습니다. 귀농하셔가지고 모든 게 수월치는 않았을 것 같은데. 힘든 점도 많죠. 예. 모르는 일 해야 되고 뭐 한데 또 동네 분들한테 배워가면서 열심히 하고 있습니다. 예. 뭐가 제일 좋은 것 같아요? 경제적인 것도 그렇고 삶의 질도 뭐 아주 좋은 것 같습니다. 그렇습니다. 아주 만족하고 있습니다. 저도 동감입니다. 네. 그래서 저도 귀농할까 하는데. 밥 짓는 거 보니까 하셔도 될 것 같은데요. 체험농장에 이렇게 밥 맛있게 먹고 오늘 하루 새에게 이렇게 좋은 체험을 많이 만들어주신 우리 정 선생님을 위해서 노래를 하나 해드려야 될 것 같은데. 한참 지나는 함께 추었던 상하이 트위스트 할머니의 미소가 예뻤던 잊지 못한 추억의 트위스트 상하이 트위스트 추면서 눈물을 비웃어봤던 경상남도 합천 대장경 세계문화축전을 시작으로 천년의 역사를 품은 해인사는 물론 해인사 마애불 입상까지 보고 산중 인형과 함께 마을 체험도 하고 제대로 즐긴 소중한 시간이었습니다.